హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ పార్ ప్రాపర్టీస్. ఈరోజు మేము ఒక సెమీ ఫర్నిష్డ్ అండ్ రీసేల్ 3 BHK ఫ్లాట్ని మీకు చూపించబోతున్నాము. ఈ ఫ్లాట్లో మీకు సపరేట్ పూజా రూమ్ అండ్ బాల్కనీ అవైలబుల్ ఉంది. అపార్ట్మెంట్ లొకేషన్ కుకట్పల్లి ప్రగతి నగర్ ఏరియాలో వస్తుంది. ల్యాండ్ మార్క్ వచ్చేసి 3 Monkey Circleకి 900 మీటర్స్ డిస్టెన్స్ ఉంటుంది. అపార్ట్మెంట్ ప్రైమ్ లొకేషన్లో వస్తుంది. వెల్ మెయింటైన్ ఫ్లాట్, స్పేషియస్గా ఉంటుంది అండ్ బెస్ట్ ప్రైస్ కోట్ చేస్తున్నారు. సో ఈ ఫ్లాట్కి సంబంధించిన కంప్లీట్ డీటెయిల్స్ ఈ వీడియోలో క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాము. స్కిప్ చేయకుండా వీడియోని ఎండ్ వరకు ఫాలో అవ్వండి. అండ్ ప్రాపర్టీ డీటెయిల్స్లోకి వెళ్ళే ముందు మీలో ఎవరైనా మా ఛానల్ని ఫస్ట్ టైం విజిట్ అవుతున్నట్టయితే ఇలాంటి రీజనబుల్ ప్రైజెస్లో ఉన్న ఫ్లాట్స్ అన్ని మీరు మిస్ అవ్వకుండా డైలీ మా ఛానల్ నుంచి ఇలాగే చూడాలనుకుంటే ఇప్పుడే ఛానల్ని సబ్స్క్రైబ్ అవ్వండి. అండ్ పక్కనే మీకు బెల్ ఐకాన్ ఉంటుంది, మీరు యాక్టివేట్ చేసుకున్నట్టయితే మేము పోస్ట్ చేస్తున్న ప్రాపర్టీస్ అన్ని ఇమీడియట్గా చూడొచ్చు. ఇప్పుడు మీరు చూస్తున్నది రీసేల్ 3 BHK ఫ్లాట్. ఈ అపార్ట్మెంట్ లొకేషన్ ప్రశాంతి హిల్స్ ప్రగతి నగర్ ఏరియాలో వస్తుంది. ల్యాండ్ మార్క్ వచ్చేసి 3 Monkey Circleకి 900 మీటర్స్ డిస్టెన్స్ ఉంటుంది. ఇక్కడ మేము ఫస్ట్ బెడ్రూమ్ కవర్ చేస్తున్నాము. మాస్టర్ బెడ్రూమ్, వుడ్ వర్క్ అవైలబుల్ ఉంది. అటాచ్డ్గా వాష్రూమ్ ఉంటుంది. ఈ ఫ్లాట్లో మనకి టోటల్గా 3 వాష్రూమ్స్ అవైలబుల్ ఉన్నాయి. 2 వాష్రూమ్స్ బెడ్రూమ్స్లో అటాచ్డ్గా వచ్చాయి అండ్ 3rd వాష్రూమ్ కామన్గా ఉంటుంది. మేము షేర్ చేస్తున్న ప్రాపర్టీ ఇన్ఫర్మేషన్ మీకు హెల్ప్ఫుల్ అయినట్టయితే తప్పకుండా లైక్ చేయండి. అండ్ మీలో ఎవరైనా వీడియో ప్రమోషన్స్ కోసం చూస్తున్నట్టయితే మీ ఫ్లాట్ లేదా హౌస్ని మా ఛానల్ ద్వారా సేల్ చేయాలనుకుంటే స్క్రీన్ మీద కనిపిస్తున్న నెంబర్కి వాట్సాప్ మెసేజ్ చేయండి. ఫ్లాట్ సైజ్ 1560 స్క్వేర్ ఫీట్ ఉంటుంది. నార్త్ ఫేసింగ్ ఫ్లాట్. టోటల్ ఫ్లాట్స్ ఈ అపార్ట్మెంట్లో 21 ఫ్లాట్స్ ఉన్నాయి. ఈచ్ ఫ్లోర్లో 4 ఫ్లాట్స్ వస్తాయి. G+5 అపార్ట్మెంట్ అండ్ ఒక పెంట్ హౌస్ ఉంటుంది. ఇక్కడ మేము కామన్ వాష్రూమ్ కవర్ చేస్తున్నాము. గెస్ట్ బెడ్రూమ్కి వాష్రూమ్ కామన్గా ఉంటుంది. ఇప్పుడు మీరు చూస్తున్న ఫ్లాట్ వచ్చేసి ఫస్ట్ ఫ్లోర్లో వస్తుంది అండ్ ఈ ఫ్లాట్కి అన్డివైడెడ్ షేర్ 34 స్క్వేర్ యార్డ్స్ ఉంది. ఈ అపార్ట్మెంట్ ప్రైమ్ లొకేషన్లో వస్తుంది అండ్ లొకేషన్ హైలైట్స్ కోసం చూసుకున్నట్టయితే 3 Monkey Circleకి 900 మీటర్ డిస్టెన్స్ ఉంటుంది. పీపుల్స్ హాస్పిటల్కి 1 కిలోమీటర్, ప్రగతి స్కూల్కి 500 మీటర్స్ అండ్ ప్రశాంతి హిల్స్ పార్క్కి 300 మీటర్స్ డిస్టెన్స్ ఉంటుంది. ఇక్కడ మేము సెకండ్ బెడ్రూమ్ కవర్ చేస్తున్నాము. చిల్డ్రన్ బెడ్రూమ్, వుడ్ వర్క్ అవైలబుల్ ఉంది. అటాచ్డ్గా బాల్కనీ ఉంటుంది. చిల్డ్రన్ బెడ్రూమ్లో కూడా వాష్రూమ్ అటాచ్డ్గా ఉంటుంది. ఈ అపార్ట్మెంట్ అప్రూవల్ జీపీ అండ్ ఇప్పుడు మీరు చూస్తున్న ఫ్లాట్ వచ్చేసి ఫస్ట్ ఫ్లోర్లో వస్తుంది, అఫీషియల్ ఫ్లోర్. సో మీకు అన్ని మెయిన్ బ్యాంక్స్ నుంచి లోన్ అవైలబుల్ ఉంటుంది. ఈ ఫ్లాట్కి రెంట్ వచ్చేసి 22,000 వస్తుంది, ప్లస్ 2,000 ఎక్స్ట్రా మెయింటెనెన్స్ ఉంటుంది. సో ఇన్వెస్ట్మెంట్ పర్పస్లో 3 BHK ఫ్లాట్స్ కోసం చూసే వాళ్ళకి ఇది చాలా బెస్ట్ డీల్ అని చెప్పొచ్చు. ప్రాపర్టీ ఏజ్ 8 years old, 2016 రిజిస్ట్రేషన్ అపార్ట్మెంట్ అండ్ ఈ ఫ్లాట్కి కోట్ చేస్తున్న ప్రైస్ 76 lakhs. ఇది స్లైట్లీ నెగోషియబుల్ ప్రైస్. అండ్ ఈ అపార్ట్మెంట్లో అమ్యూనిటీస్ వచ్చేసి కార్ పార్కింగ్, CCTV, లిఫ్ట్, జనరేటర్, బోర్, మంజీరా అండ్ వాచ్మెన్ ఫెసిలిటీస్ అవైలబుల్ ఉన్నాయి. అండ్ ఈ ఫ్లాట్ సేల్ రీజన్ వచ్చేసి ఓనర్ వాళ్ళు ఇండిపెండెంట్ హౌస్కి మూవ్ అవుతున్నారు, అందుకే ఫ్లాట్ సేల్ చేయాలనుకుంటున్నారు. ఇక్కడ మేము డైనింగ్ ఏరియా అండ్ పూజా రూమ్ కవర్ చేస్తున్నాము. ఈ ఫ్లాట్లో మనకి సపరేట్ పూజా రూమ్ అవైలబుల్ ఉంది. అండ్ మా అప్కమింగ్ వీడియోస్లో 30s బడ్జెట్లో ఉన్న 2 BHK ఫ్లాట్ని పోస్ట్ చేయబోతున్నాము. ప్రాపర్టీ రిక్వైర్మెంట్ ఉన్న వాళ్ళు ఛానల్ని ఫాలో అవుతూ ఉండండి. ఇక్కడ మేము 3rd బెడ్రూమ్ కవర్ చేస్తున్నాము. గెస్ట్ బెడ్రూమ్. ఈ బెడ్రూమ్కి వాష్రూమ్ కామన్గా ఉంటుంది. అండ్ కుకట్పల్లి సరౌండింగ్ ఏరియాస్లో రీజనబుల్ ప్రైజెస్లో ఉన్న ఫర్నిష్డ్ 3 BHK ఫ్లాట్స్ కోసం మీ ఫ్రెండ్స్ ఆర్ ఫ్యామిలీ చూస్తున్నట్టయితే వీడియో ఇన్ఫర్మేషన్ వాళ్ళకి తప్పకుండా షేర్ చేయండి. అండ్ ఈ ఫ్లాట్ని ఎవరైనా విజిట్ అవ్వాలి అనుకుంటే టైటిల్లో ప్రాపర్టీ కోడ్ ఉంటుంది. సో ప్రాపర్టీ కోడ్తో స్క్రీన్ మీద కనిపిస్తున్న నెంబర్కి వాట్సాప్ మెసేజ్ చేయండి.
అండ్ మీకు అదర్ ఏరియాస్లో ప్రాపర్టీ రిక్వైర్మెంట్స్ ఉన్నట్టయితే మా ఛానల్లో ఏరియా వైజ్ ప్లేలిస్ట్ అవైలబుల్ ఉంటుంది. రిక్వైర్మెంట్ ఉన్న వాళ్ళు మా ప్లేలిస్ట్ని చెక్ చేయండి. అండ్ ప్లేలిస్ట్లో ఓన్లీ రీసెంట్గా పోస్ట్ చేసిన ప్రాపర్టీస్ మాత్రమే చూడండి. అండ్ దట్స్ ఆల్ ఫర్ టుడే. మేము షేర్ చేస్తున్న వీడియో ఇన్ఫర్మేషన్ మీకు హెల్ప్ఫుల్ అయిందని అనుకుంటున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే తప్పకుండా లైక్ చేయండి. అండ్ మీలో ఎవరైనా మా ఛానల్ని ఫస్ట్ టైం విజిట్ అవుతున్నట్టయితే ఇప్పుడే ఛానల్ని సబ్స్క్రైబ్ అవ్వండి. థ్యాంక్ యూ సో మచ్.